গতবার গেছলাম কলকাতাত। কলকাতাত তো আপনারা জানইন নবাব সিরাজউদ্দৌলার বাড়ি। নবাব সিরাজউদ্দৌলা এরিয়াত গিয়া আমার বারবার এই জিনিসটা মনো অইছে, বুলে যদিও বেটা এই জমিনর মাঝে বউত নির্যাতনর শিকার অইয়া আল্লার বন্দার জো অইছে, বিদায় অইছে। কিন্তু ইখান হাছা নায় নি যে নবাব হিসাবে বাংলার শেষ স্বাধীন নবাবর এই জমিনর বিদায় নেওয়াটা ই জাতির লাগি একটা দুঃখজনক অধ্যায় রচনা। জি, জি। ইংরেজ অকলর গুলামি 200 বছর করা লাগছে। লাগছে। যদিও নবাব সিরাজউদ্দৌলারে মুহূর্তর মাঝে ঘাতক অকলে, মুনাফিক অকলে, গাদ্দার অকলে কিছু সময়কুর লাগি হরাইয়া দিলাইছলা, কিন্তু মনো করছলা যে বউততা পাইলিবা। হাছা করি কউক্কা চাইন, মীর জাফররে মানষে খুব খুশি মনে মনো করে নি? জি না, জি না। মাতউক্কা? জি না। জি না। ঠিক তেমনি ভাবে এজিদরে মানষে মনো করে রে ভাই, কিন্তু খুশি মনে মনো করে না, ঘৃণার চোখে মনো করে। জি, জি।